우리 몸에 좋다고 알려져 있는 부청 시래기를 보여드리면서 간단한 설명을 해드립니다. 요새 시래기를 팔면서 설명을 시컨 해드립니다. 그런데 찬물에 넣어도 될까요? 이렇게 물어보신 분 있습니다. 절대 그것보다는 물 먼저 펄펄 끓여서 택배 종이상자에서 확인된 시래기를 그 물에 삶아야 됩니다. 물렁하게 약 1시간 정도 삶은 후에 식힌 것은 흐르는 물에 여러 번 헹궈 씻어서 시래기 손질을 마치면 되겠습니다. 필수!